ครับผม เจริญสุข สวัสดีสาธุชนท่านผู้ฟังแถมครั้งนึ่ง สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 แล้วก็ตี 5 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า ผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด และออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ บันทึกเทปเอาไปออกผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ ของเฟซบุ๊กอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัตน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ บ่ว่าจะเป๋นยูทูบ เฟซบุ๊ก แล้วก็เพจเฟซบุ๊ก ท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย แต่ว่าก่อนอื่นต้องไปกดกระดิ่งนะ กดกระดิ่งตี้ยูทูบ ไปกดไลก์ตี้เฟซบุ๊ก แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัตน์เหียก่อนนะ ท่านผู้ฟังจะได้หันนะฮะ ในเพจเฟซบุ๊กเนี่ยมีวิดีโอตี้บันทึกเสียงก๋านบรรยายธรรมแต่ละวันนะ ซึ่งก็เป๋นวันอังคารเนาะ ไว้นักหนาจารีพอสมควรหลายปี๋ แล้วก็มีธรรมะอื่นตวยตี้ไปบรรยายต๋ามตี้ต่างๆ นะ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามฮับฟังได้นะฮะ ท่านผู้ฟัง ต๋อนนี้เป๋นช่วงตี้สองของรายการ ก็จะเข้าสู่นักธรรม ซึ่งเป๋นธรรมะตี้พระสงฆ์องค์สามเณรได้ศึกษาฮ่ำเฮียนกั๋น แล้วก็เปิดโอกาสหื้อญาติโยมทั้งหลายนั้นได้มาเฮียนฮู้ตวยว่า เออ อันเนี้ยเป๋นธรรมะตี้พระสงฆ์เปิ้นเฮียนกั๋นดูนี่ นี่นะ เฮาก็ได้ฮ่ำได้เฮียนกั๋นไปตวย ซึ่งเปิ้นฮ้องว่าธรรมศึกษา เอาธรรมะนี้มา ซึ่งก็อยู่ในนักธรรมชั้นตรี ท่านผู้ฟัง ท่านผู้ฟังทั้งหลายได้ฟังกั๋นตวย ในช่วงตี้หนึ่งของรายการ ก็คือช่วงตี้แล้ว ตี 4 จ๋นเถิงตี 5 เนาะ ได้อู้เอ่ยเถิงสถานการณ์ก๋านแพร่ระบาดของโรคโควิดของทั่วประเทศ ว่าต๋อนนี้ก็เริ่มดีขึ้นเน่อ คนต๋ายก็อยู่ประมาณ 30 คนตี้ติดก็อยู่ 3,000 เถิง 4,000 นะ อยู่หลักนี้นะฮะ เถิงแม้ว่าจะมีโรคโควิด 19 ก๋ายพันธุ์มาใหม่ บ่ว่าจะเป๋นโอไมครอนหรือโอมิครอนก็ดี ก่ำลังเข้ามา ก็มีคนติดหรือว่าคนเป๋นโรคนี้อยู่ประมาณสักเก้าคนนะ จากตี้ตางรัฐบาลเปิ้นได้ประกาศออกมานะฮะ เฮาก็ได้หันนะ หลายเรื่องของอันสถานการณ์ก๋านแพร่ระบาดของโรคโควิด 19 โดยเฉพาะพื้นตี้บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ซึ่งก่ำลังแพร่ระบาดอยู่ในขณะนี้ แต่ว่าสถานการณ์ต๋อนนี้เริ่มผ่อนคลาย เริ่มดีขึ้นนะ ต๋ามวันต๋ามคืนนะฮะ อันตะวานี้ แล้วก็ตะวาวันซืน เปิ้นตางผู้อำนวยการโรงพยาบาลอำเภอแม่เมาะก็มาปล่อยตั๋วผู้ตี้กักกั๋นตั๋วเองนะ รักษาโรคดูโรคอยู่เนี่ย ประมาณ 30 กว่าคนน่ะนะ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์นี้ 12 แล้วก็ตี้โรงเรียนบ้านสบเติ๋นแถมกลับไปบ้าน ซึ่งเปิ้นก็บอกว่าเยียวยารักษาหายแล้วนะ กลับไปได้ แต่ว่าก็บ่ควรประมาทเน่อ สวมแมส ใจ๊เจลล้างมือแอลกอฮอล์ แล้วก็ใจ๊แอลกอฮอล์ล้างข้าวของต่างๆ ตวย หื้อมันสะอาดสะอ้านนะ อันนี้อันนึ่ง เฮาหันเถิง น้ำใจ๋ของญาติโยมตี้หลั่งไหลไถ่ทางลงมาหื้อกับปี้น้องบ้านสบเติ๋น ผ่านตางบัญชีธนาคารกรุงไทยของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360770007 นะ หมายเลขบัญชี 5360770007 ของสถาบันธรรมาภิวัฒน์เนี่ย ก็ค่อนข้างตี้จะนักหนาจารีกั๋นพอสมควร หันปี้น้องบ้านใก้เรือนเคียง ซึ่งก็เป๋นผู้นำชุมชนเนาะ มาฮ่วมกั๋นเฝ้าด่าน สลับสับเปลี่ยนเวรยามกั๋น หื้อปี้น้องบ้านสบเติ๋น ซึ่งคนในบ่ออก คนนอกบ่เข้าเนี่ย หื้ออยู่ดีมีสุข รวมไปจ๋นเถิงคนตี้กักตั๋วอยู่นะ ได้สบาย เพราะว่ามีความปลอดภัย มีผู้นำชุมชนมาตั้งด่าน มาเกิดด่านอยู่นะ หันเถิงปี้น้องบ้านใก้เรือนเคียง เอาข้าวเอาของ เอาเครื่องอุปโภคบริโภคนะ เรื่องของงานถุงยังชีพ เอามาแจกมาจ่าย เอามาหื้อกั๋น รวมจ๋นเถิงปี้น้อง อบจ. รวมจ๋นเถิงปี้น้องก๋องทุนนะ พัฒนาไฟฟ้า รวมจ๋นเถิงปี้น้อง อบต. จาวบ้านจาวจองใผตี้ไหนตังใด มีข้าวกล่อง เอามาหื้อนะ มีมาม่าป๋ากระป๋อง อะหยังก็เอามาหื้อกั๋น หันน้ำจิตน้ำใจ๋กั๋นนะฮะ แล้วก็ได้ชื่นชมนะ หื้อก๋ำลังใจ๋ปี้น้องบ้านสบเติ๋น มีความสมัครสมานสามัคคีกั๋น แล้วก็ขอบคุณนะ ญาติธรรมทั้งหลายตี้ได้ฮ่วมบุญกั๋นมา อันต๋อนตี้ไปพระธาตุสีสองเมือง ท่านผู้ฟัง ก็มีญาติโยมฮ่วมบุญกั๋นมา อาตมาภาพก็สมทบเข้าก๋องทุนนี้ เอาไปจัดซื้อเสื้อกาวหื้อกับคุณหมอนะ ต๋อนนี้ก่ำลังสั่งอยู่นะ ประมาณ 50 ตั๋ว แล้วก็จะดูแหมกำนึ่งว่า มันจะจ๋ำเป๋นจะต้องได้ซื้ออะหยังแหม เปื้อหื้อเปิ้นได้ใจ๊นะ ในสถานก๋ารณ์ตี้มันวิกฤตอย่างนี้ เพราะว่างบประมาณของรัฐเนี่ยมันเบิกจ่ายยาก ก็ต้องมีก๋านเบิกก๋านจ่ายกั๋น ตั้งเรื่องกว่าจะได้มาก็ โห อันโรคก็หายปอดีนะ ก็เลยเอ็นดูเปิ้นนะ ก็ซื้อหื้อเปิ้นนะฮะ ก็มีญาติโยมตี้ไปฮ่วมบุญกั๋นมาต๋อนตี้ไปพระธาตุสีสองเมือง หลายคนก็บ่ตันได้ฮ่วมบุญนะ ตั้งใจ๋ไว้อยู่เหมือนกั๋นนะ หลายคนก็ได้หันได้ฮู้ ได้ฮู้จักก็เลยมาฮ่วมบุญกั๋นตั๊ดนี้ แต่ว่าบ่เป๋นหยัง ท่านใดตี้บ่ได้ฮ่วมบุญกั๋นในวันนั้นนะ เดี๋ยวมีโอกาสวันหน้าวันต๋าก็ได้มาปะกั๋นแถมใหม่ มีคุณโยมสุทันนะ ดีมูลนะ บ้านแสนพรหม ทุ่งปี้ แม่วาง แล้วก็ฮ่วมบุญมา มีคุณโยมลำจวน ละออง คุณโยมสังวาลย์ จาคำนะ คุณโยมจุฑามาศ จาคำ แล้วก็เด็กชายศิรวิทย์นะ พุทธานะ ก็ฮ่วมบุญมา มีป้อน้อย อินคำนะ แม่พลอยเพชร คำสายใยนะ บ้านฝ้ายทอง ตี้ตำบลสันปูเลย ดอยสะเก็ด ก็ฮ่วมบุญมา มีคุณโยมตี้ฮ่วมบุญมาก็คือแม่ครูธัญญา ทองอิ่มนะ ก็ได้ไปปะกั๋นตี้หั้นก็ฮ่วมบุญมา มีคุณโยมกรกมล เขยกลาง อยู่ตี้ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ก็ฮ่วมบุญมา มีคุณโยมสายทอนนะ คุณโยมสายฝน จันทร์กนะนะ ก็ฮ่วมบุญมานะ บ้านหนองผ้าขาว ละปูนนะ แล้วก็มีคุณโยมวิไล ขันแก้ว บ้านขุนลาว ก็ฮ่วมบุญมา อันนี้ก็เป๋นส่วนนึ่งตี้ไปวันนั้นนะ ญาติโยมมาถวายกับมือ ได้ฮับกับมือ ปั๋นศีลปั๋นปอนกั๋นไป บรรยากาศค่อนข้างตี้จะวุ่นวายกั๋นหน้อยวันนั้นนะฮะ ตี้วัดพระธาตุสีสองเมืองในวันตี้ 12 เนี่ย ก็เลยได้อู้เอยกั๋นคนละเล็กคนละน้อยนะ ขอบอกขอบใจ๋ญาติโยมตี้ฮ่วมบุญกั๋นมา ส่วนท่านใดตี้อยากฮ่วมบุญก็เรียนเชิญเจริญพรตี้ธนาคารกรุงไทย สาขาประตู๋ชัย ของสถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360770007 หมายเลขบัญชี 5360770007 เป๋นธนาคารกรุงไทย สาขาประตู๋ชัย ของสถาบันธรรมาภิวัฒน์นะฮะ เอาละ ท่านผู้ฟัง ได้อู้เอยเรื่องราวสถานการณ์ตี้เกิดขึ้นนะ ในช่วงนี้ หื้อท่านผู้ฟังตังหลายฟังกั๋น เพื่อเป๋นเครื่องตุ้นเตือนใจ๋หื้อบ่ประมาทในก๋านใจ๊จีวิตเนาะ เพราะว่าช่วงนี้โรคระบาดแพร่กั๋นขนาดนัก แล้วก็ หื้อก๋ำลังใจ๋ปี้น้องบ้านสบเติ๋น บ้านแม่จาง บ้านขวงม่วง ตี้ได้ฮับผลกระทบจากก๋านแพร่ระบาดของโรคโควิด แล้วก็ตี้สำคัญตี้สุดก็คือขอบอกขอบใจ๋นะ ท่านผู้ฟังทุกคนทุกท่านนะ ทุกหน่วยงานทุกองค์กรตี้เข้ามาจ้วยเหลือเกื้อกูล เหมือนกับปี้ฮู้สองน้องฮู้นึ่ง ปิ๊กมีบ้านเหนือเกือมีบ้านใต้นะ ข่าจะใค่มีบ้านปี้บ้านน้อง มาจ้วยกั๋นตุ้ม มาจ้วยกั๋นปาว มาจ้วยกั๋นแบ่งปันเครื่องอุปโภคบริโภคต่างๆ นะ หื้อปี้น้องบ้านสบเติ๋นนั้นได้อยู่สุขสำราญ ก็ต้องอนุโมทนาบุญตวย เถิงวันนี้เฮาบ่เป๋นญาติก็เหมือนญาติเนาะ บ่เป๋นปี้น้องก็เหมือนปี้น้องนะ เป๋นญาติธรรมซึ่งมีสายเลือดนะ โดยธรรมนะครับ มีธรรมเป๋นสายเลือด ป้อเฮาก็คือพระพุทธเจ้า แม่เฮาก็คือพระธรรม หื้อเฮาได้ผูกพัน หื้อเฮาได้คุ้นเคยกั๋น เป๋นญาติสนิทมิตรสหายกั๋น อันนี้ก็ต้องขออนุโมทนา ท่านผู้ฟัง ต๋อนนี้มาเถิงธรรมะ ซึ่งอยู่ในนักธรรมชั้นตรีในหมวดของธรรมะศึกษา ตี้เอามาอู้มาเอ่ยหื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋น ในช่วงที่แล้วเนี่ย ก็คือในอาทิตย์ที่แล้ว ได้อู้กั๋นเถิงเรื่องสัปปุริสบัญญัติ ก็คือข้อตี้สัตบุรุษตั้งไว้สามอย่าง ตี้เฮาควรประพฤติควรปฏิบัติกั๋น คือข้อตี้คนดีเปิ้นตั้งไว้สามเรื่อง ว่า คนดีทั่วไปเนี่ยควรจะปฏิบัติ อันแรกก็คือเรื่องของตานนะ สละสิ่งของของตั๋วเก่าเนี่ย เพื่อเป๋นประโยชน์ต่อผู้อื่นนะ อันตี้สองคือบรรพชาถือบวช บ่ว่าจะเป๋นบวช ถืออุโบสถศีล ถือศีลแปดก็ดีนะ แล้วก็บวชเป๋นสามเณร บวชเป๋นแม่ชี บวชเป๋นตุ๊เจ้าก็ดี อันนี้คือบรรพชา แล้วก็อมาตาปิตุอุปถาน ปฏิบัติดูแลบำรุงบิดามารดา เหมือนอาตมาภาพบอกอะว่า ตี้สุดของก๋านดูแลบิดามารดาก็คือต้องหื้อเปิ้นเถิงธรรม ต้องจักต้องจูง ต้องเจิญจวน หื้อเปิ้นได้เข้าเถิงธรรม แต่อย่างน้อยเนี่ย ตั๋วเฮาได้ปฏิบัติศีล ได้ปฏิบัติธรรม ได้อยู่กับศีลกิ๋นกับธรรมนะ มันก็เป๋นโอกาสในก๋านจะจักจะจูงจะดึงเปิ้น หื้อเข้ามาสู่เส้นทางนี้นะฮะ อันนี้อันนึ่งเนาะ ก็เป๋นก๋านตอบแทนตี้คุ้มค่า ท่านผู้ฟัง คุ้มค่าน้ำนม คุ้มค่าชีวิต ค่าข้าว ก้าน้ำ ก้าแก๋ง ตี้เปิ้นได้เลี้ยงดูเฮามานะ แต่ถ้าเฮาเลี้ยงดูเปิ้นแต่ก๋าย หื้อเปิ้นด้วยปัจจัยสี่ อุปถัมภ์บำรุงด้วยปัจจัยสี่อย่างเดียว บ่สามารถจะชี้แนะชี้นำ บ่สามารถตี้จะดึงหื้อเปิ้นได้เข้าเถิงซึ่งพระรัตนตรัย ได้ศึกษาศีลศึกษาธรรม มันก็ได้ส่วนนึ่งนะ มันก็ได้บ่หมด มันก็ได้บ่เสี้ยง ท่านผู้ฟัง เพราะฉะนั้น ก๋านตอบแทนบุญคุณนะ บิดามารดา มันก็สามารถทำได้สองอย่าง ก็คือนึ่ง ดูแลอุปถัมภ์บำรุงเปิ้นด้วยปัจจัยสี่ต๋ามอัตภาพนะ เดี๋ยวแหมสักวางนึ่งก็จะตานข้าวจี่ข้าวหลามกั๋นละก่ะนะ เพราะว่าข้าวใหม่นี่ออกละ เสร็จละ ได้เยียะไฮ่ใส่สวนกั๋นเรียบร้อยละนะฮะ แหมสักวางนึ่งก็จะตานข้าวจี่ข้าวหลามนะ หื้อเปิ้นได้กิ๋น หื้อเปิ้นได้ใจ๊ แล้วก็อันตี้สำคัญตี้สุดก็คือดูแลอุปถัมภ์บำรุงเปิ้นด้วยใจ๋ ปาเปิ้นไปกิ๋นไปตาน ปาเปิ้นไปวัดไปวา เวลาเฮาทำบุญสุนตานไปก็ไปเล่าไปอู้หื้อเปิ้นฟังเยียะนะ หื้อเปิ้นได้ซึมซาบเอาพระธรรมนะ เป๋นนิสัยนะ อันนี้ก็คืออาทิตย์ที่แล้วได้อู้เถิงเรื่องนี้เป๋นเรื่องสุดท้ายนะ ทีนี้มาเถิงเรื่องของอาทิตย์นี้ท่านผู้ฟัง มันมีธรรมะแหมสองส่วนในหมวด 3 ก่อนตี้จะจบหมวด 3 จะขึ้นหมวด 4 เนี่ย มันมีสองอัน ก็คืออันแรกคือ อปัณณกปณิปฏิทานะ อปัณณกปฏิปทา คือข้อปฏิบัติบ่ผิดสามอย่าง หมายความว่า ถ้าเฮาปฏิบัติต๋ามเนี่ย เฮาจะบ่ผิดออกนอกลู่นอกตาง บ่ผิดออกจากทำนองครองธรรมแน่นอน ก็เป๋นตางตี้มุ่งสู่นิพพาน เป๋นตางของพระพุทธศาสนานะ เปิ้นฮ้องว่า อปัณณกปฏิปทา ก็มีอยู่สามอย่างท่านผู้ฟัง ก๋านปฏิบัติบ่ผิดสามอย่าง ท่านผู้ฟัง อปัณณกปฏิปทาเนี่ย ก็หมายเถิงข้อปฏิบัติตี้บุคคลทำแล้ว บ่มีความผิดพลาดจากวัตถุประสงค์ตี้ตั้งไว้ บ่ผิดจากศีล บ่ผิดจากธรรม หรือว่าบ่ผิดออกไปจากทำนองครองธรรม อปัณณกปฏิปทา ก็มีอยู่สามอย่าง ข้อแรก อินทรีย์สังวร ท่านผู้ฟัง อินทรีย์สังวรนี้ก็หมายเถิงก๋านสำรวมระวังอินทรีย์นะ อินทรีย์นี่ก็คือความเป๋นใหญ่ อินทรีย์นี่แปลว่าความเป๋นใหญ่ มันก็มีอยู่หกอย่าง ต๋า แก่นต๋าเฮา หู ฮู้ดัง ลิ้น ก๋าย แล้วก็ใจ๋ อันเนี้ยหมดทุกอย่างเนี่ยตี้ว่ามาเนี่ย ต๋า ฮู้ดัง ลิ้น ก๋าย ใจ๋เนี่ย หกอย่างนี้รวมกั๋นว่าอินทรีย์ ก็คือความเป๋นใหญ่ ก็คือมันเป๋นใหญ่ของมันแต่ละอย่าง ต๋าก็เป๋นใหญ่ในก๋านหัน จะเอาฮู้ดังมาหันแตนก็บ่ได้ ฮู้ดังเป๋นใหญ่ในก๋านดมกลิ่น หูเป๋นใหญ่ในก๋านได้ยินเสียง ลิ้นเป๋นใหญ่ในก๋านได้ลิ้มรส ก๋ายเป๋นใหญ่ในก๋านถูกต้องสัมผัส ใจ๋เป๋นใหญ่ในก๋านนึกกึ๊ด แต่ละอย่างแต่ละอันเนี่ย ท่านผู้ฟัง มันก็ทำหน้าตี้ของใผของมันนะ ต๋าก็หัน หูก็ได้ยิน ฮู้ดังก็ได้กลิ่น ลิ้นก็ได้ลิ้มรส ก๋ายก็ถูกต้องสัมผัส จิตใจ๋ก็นึกกึ๊ด เนี่ยหน้าตี้ของมันไปแต่ละอย่างแต่ละอย่าง เปิ้นก็ฮ้องว่าอินทรีย์ แปลว่าความเป๋นใหญ่ อันอินทรีย์สังวรเนี่ยก็หมายเถิงก๋านสำรวมระวังนะ อินทรีย์หกตี้ว่ามาตะเกียะ คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนี่ย ในเวลาตี้ได้ดูได้ฟังก็ระวัง บ่หื้อมีความยินดี บ่หื้อมีความยินร้าย บ่หื้อมันติดอกติดใจ๋ บ่หื้อมันหลงใหลได้ปลื้ม ในก๋านได้ดูได้ฟังนะ มีสติฮู้เท่าทันอยู่ตลอดเวลา ซึ่งก๋านมีสติเนี่ย มันจะกั้นบ่หื้อมันเกิดก๋านหลงใหล บ่หื้อเกิดจิตใจ๋ตี้มันบ่สุขบ่สงบเนี่ยมันเกิดขึ้น หื้อมันผ่านไป หื้อมันฮู้ไป ก็หมายความว่า เวลาเฮามีสติกับก๋านใจ๊อินทรีย์เนี่ย อย่างเช่น ต๋าเฮาผ่ออี้เนาะ ถ้าเฮาบ่มีสตินะ ท่านผู้ฟัง มันจะเกิดสามอย่างนี้ขึ้น นึ่ง ชอบละนะ สอง บ่ชอบ กับสาม เฉยๆ ชอบ บ่ชอบ เฉยๆ แต่ว่าเฉยๆ เนี่ย เป๋นเฉยๆ ตี้มันบ่ประกอบไปด้วยสติ มันฮ้องว่าโมหะนะ ถ้าชอบ หันแล้วก็ชอบ เกิดโลภะ โลภะเป๋นอกุศลมูล เป๋นรากเหง้าของกุศลทั้งหมด ถ้าหันแล้วชอบก็เกิดโลภะ ความโลภ อยากได้ของเปิ้นมาเป๋นของตั๋วเก่าละนะ ก็บ่ดีนะ ถ้าชอบ ถ้าหันแล้วชอบก็บ่ดี หันแล้วบ่ชอบ ก็เป๋นโทสะนะ ความโขด โทสะ ความโขด ความขัดเคือง ความบ่ม่วนบ่งัน บ่ม่วนอกบ่ม่วนใจ๋ แล้วก็หันแล้วมันเฉยๆ แบบประกอบไปด้วยโมหะ อันนี้ก็เป๋นกิเลส รวมแล้ว ถ้าเฮาหัน เกิดความชอบก็ดี ความบ่ชอบก็ดี ความเฉยๆ แบบบ่ประกอบไปด้วยสติก็ดี หันทุกครั้ง ได้กลิ่นทุกครั้ง ได้ยินทุกครั้ง นึกกึ๊ดทุกครั้ง ก๋ายถูกต้องสัมผัสทุกครั้ง กิเลสจะเกิดขึ้นตลอดเวลานะ ชอบ บ่ชอบ เฉยๆ คือโมหะ ชอบ บ่ชอบ เฉยๆ คือโมหะ ทุกครั้งตี้หัน แล้วสิ่งเหล่านี้ เฮาได้หัน ได้ยิน ได้ฮู้ ได้หัน ได้กึ๊ด ได้ผ่อ มันบ่ใจ้ไปไหน มันก็จะเก็บไว้อยู่ในจิตใต้สำนึก ภาษาอันบาลีเปิ้นฮ้องว่า จิตใต้สำนึกนะ มันจะอยู่ในหั้น อยู่ในจิตใต้สำนึก แล้วเวลาทำสมาธิ หรือเวลาหลับ เวลาว่าง มันก็จะค้นเอาเรื่องหมู่เนี้ยตี้มันอยู่ในจิตใต้สำนึกขึ้นมา ออกมาเป๋นกิเลสฟุ้งกระจายไปนะ หั้นก็เป๋นผลเสีย เพราะฉะนั้นเปิ้นก็เลยหื้อสำรวมระวังในก๋านใจ๊อินทรีย์นะ มีสติกับก๋านใจ๊อินทรีย์ มีสติกับก๋านผ่อ มีสติกับก๋านได้ยิน มีสติในก๋านลิ้มรส ถูกต้องสัมผัส นึกกึ๊ด หื้อมีสติอยู่กับสิ่งเหล่านี้ตลอดเวลา ทีนี้เมื่อเฮามีสติกับก๋านใจ๊อินทรีย์แล้วเนี่ย เวลาเฮาหัน เฮาก็หันหนอ มันก็เฉยๆ แต่ว่าเป๋นก๋านเฉยๆ แบบประกอบไปด้วยปัญญา บ่ใจ้ประกอบไปด้วยโมหะนะ เฉยๆ แบบประกอบไปด้วยปัญญา มันก็ผ่านไป บ่ชอบ บ่หยังสักอย่างนะ บ่โขด บ่เคียดหยังสักอย่างอะ ได้ยินก็ได้ยินหนอ บ่ชอบ บ่โกรธ บ่หลงนะ ก๋ายถูกต้องสัมผัส ลิ้น จิม มีในตำราเปิ้นเขียนไว้ของหลวงพ่อพุทธทาส กิ๋นข้าวอะ เวลาหลวงพ่อพุทธทาสกิ๋นข้าว ถ้าอันไหนมันชอบ เปิ้นจะคายออกมาเลยนะ เออ อันนี้ลำ คายออกเลย แสดงว่ากิเลสฟูขึ้นละนะ ก็หื้อกิ๋น ก็คือสักแต่ว่ากิ๋นนะ กิ๋นเลี้ยงชีวิตหื้อมันอยู่ได้อะ บ่ใจ้ไปติดความลำความบ่ลำอย่างนี้นะ ก็หื้อมันเป๋นไปต๋ามอัตภาพ หื้ออัตภาพนี้มันอยู่ได้ บ่ได้ติดเถิงความลำความอะหยังต่างๆ นะ อันนี้คืออินทรีย์สังวร เมื่อเฮาป้องกั๋น เมื่อเฮาระมัดระวัง ก๋านได้ยิน ก๋านหัน ก๋านลิ้มรส ก๋านถูกต้องสัมผัส ก๋านนึกคิดอย่างระมัดระวัง ตี้เปิ้นฮ้องว่าอินทรีย์สังวรแล้วนะ กิเลสตัณหาต่างๆ มันก็บ่มี ความฟุ้งซ่านมันก็จะบ่เกิดขึ้น จิตใจ๋มันก็จะสุข มันก็จะสงบ นิ่งสบายเบานะ บ่มีอันตุ๊กข์ บ่มีอันฮ้อน อันนี้เปิ้นฮ้องว่าอินทรีย์สังวรนะ เป๋นข้อตี้นึ่งในอปัณณกปฏิปทา ท่านผู้ฟัง ทีนี้ อันตี้สอง เปิ้นฮ้องว่า โภชเนมัตตัญญุตา โภชเนมัตตัญญุตานี้ก็หมายถึงความฮู้ประมาณในก๋านบริโภคอาหาร ในก๋านรับประทานอาหารแต่พอดี หื้อมันเพียงพอต่อร่างก๋าย อาหารแม้จะมีประโยชน์ แต่ก็มีโต้ษนะ ถ้าบ่ฮู้จักฮับประทานนะ บ่หื้อนักเกินไปจ๋นอึดอัด บ่หื้อน้อยเกินไปจ๋นหิว รวมเถิงฮู้จักเลือกรับประทานอาหารแต่สิ่งตี้มันเป๋นประโยชน์ แล้วก็เป๋นเวลาบ่พร่ำเพรื่อนะ ก็คือก๋านบ่เป๋นคนหันแก่กิ๋นนะ ถ้าอู้รวมๆ นี่นะ ก๋านเป๋นคนบ่หันแก่กิ๋น เรื่องกิ๋นเรื่องใหญ่ท่านผู้ฟัง เถิงวันนี้เฮาตุ๊กข์กับเรื่องกิ๋น อย่างตี้อาตมาภาพบอก แจ้งบ่แจ้งก็เซาะว่าหากิ๋นนะ ไปละ เซาะว่าหากิ๋น นึ่งข้าวเป่าไฟ ซึ่งวันนี้ท่านผู้ฟังหลายคนตี้ฟังอยู่ตางบ้านก็ก่ำลังเยียะกับข้าวอยู่ บางคนเยียะเสร็จแล้ว บางคนก็ก่ำลังนึ่งข้าวอยู่ ก่ำลังทำกับข้าวอยู่นะ เนี่ยเรื่องกิ๋น แตกต๋ามาก็เซาะหากิ๋นละนะฮะ มันเป๋นเรื่องใหญ่ แต่ว่าก๋านกิ๋นเนี่ย ถ้ากิ๋นบ่จ้าง ถ้ากิ๋นบ่เป๋น หรือกิ๋นเกินประมาณ มันจะเป๋นตุ๊กข์นะ มันจะเป๋นตุ๊กข์ เพราะฉะนั้นต้องโภชเนมัตตัญญุตา ฮู้จักประมาณก๋านในก๋านบริโภค อันดับแรกคือต้องกิ๋นเพื่อหื้อมันอยู่ได้ กิ๋นเพื่อให้มันอยู่ได้ คือกิ๋นเพื่อสนองตอบต่อความต้องการจ๋ำเป๋นของร่างก๋าย บ่ได้กิ๋นไปเพื่อความลำนะ อันนี้ต้องตัดความลำออกไปละนะ บางอันเนี่ยมันลำแต๊ แต่มันมีโต้ษอะ บางคนมีโรคประจ๋ำตั๋วลูก เป๋นเบาหวาน เป๋นความดัน เป๋นไขมันเส้นเลือดเนี่ย เปิ้นบ่หื้อกิ๋นของหวาน ก็มันลำอะ โอ๊ย เนาะ ปั๊ดเอาสักถ้วยกา เอาม่วงสักแก่นกา อย่า เอาหวานๆ สักแก่นกา อย่า ก็เป๋นโต้ษต่อร่างก๋าย ความดันขึ้นกา เบาหวานขึ้นกา น้ำต๋าลขึ้นกา อย่า เพราะฉะนั้นต้องโภชเนมัตตัญญุตา รู้จักประมาณก๋านในก๋านบริโภค เลือกกิ๋น ท่านผู้ฟัง แต่สิ่งตี้มันเป๋นประโยชน์ คนบ่าเก่าเปิ้นบอกว่ากิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหารนะ เฮาก็ต้องเลือกกิ๋นผักนะ หื้อมันเป๋นยาลูก กิ๋นป๋าเป๋นอาหาร แต่ว่าบ่ใจ้ว่าต้องไปเลือกผักกาดตี้มันอยู่กาดเนี่ยนะ ผักตี้มันอยู่กาดนะ บางครั้งบางทีมาก๋ายเป๋นว่ากิ๋นยาเป๋นอาหาร ยานี่ก็คือยาสารเคมีอะ เปิ้นใส่ไว้ในผักนักๆ ต้องไปดูผักตี้มันปลอดจากสารพิษนะ กิ๋นผักเป๋นยานะ กิ๋นป๋าเป๋นอาหารนะ เน้นป๋านักๆ หมู่จิ๊นต่างๆ เนี่ยหื้อลดลง เพราะว่ามันมีดีแล้วก็มีโต้ษต่อร่างก๋าย บางครั้งบางทีมันย่อยยาก บางครั้งบางทีมันมีไขมันนะ มีโปรตีนอย่างนักหนาจารีอะ ซึ่งเกินความต้องการจ๋ำเป๋นของร่างก๋าย ก็เกิดเป๋นโรคอ้วนขึ้นมานะ เพราะฉะนั้นต้องโภชเนมัตตัญญุตา ฮู้จักประมาณก๋านในก๋านบริโภคอาหารนะฮะ อันมันจะทำหื้อเฮานั้นเบากับชีวิตนักขึ้น แล้วก็กิ๋นเป๋นเวลาตวยนะ แม่เจ๊าเวลานี้ แม่ตอนเวลานี้ แม่แลงเวลานี้นะ ตี้จริงแม่แลงเนี่ย เปิ้นบอกว่าบ่เกิน 6 โมง บ่เกินทุ่มนึ่งของก๋านกิ๋นข้าวนะ เพราะว่าถ้าเกินไปแล้วมันก็จะเป๋นของตี้มันเหลือ ทำหื้อเกิดไขมัน เกิดความดันอะหยังขึ้นมานะ เพราะฉะนั้น ต้องโภชเนมัตตัญญุตา แล้วก็อันตี้สองก็คือ กิ๋นหื้อมันปอเหมาะกับร่างก๋าย คืออันแรกเลือกกิ๋น กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหาร เถิงแม้มันบ่ลำ แต่มันเป๋นประโยชน์ ก็เซาะหากิ๋นนะ เถิงแม้มันบ่ลำ แต่มันเป๋นประโยชน์ ก็เซาะหากิ๋น อันนี้อันแรกเนาะ อันตี้สองนะ กิ๋นฮู้จักประมาณ บ่นักล้ำไป บ่น้อยล้ำไปนะ บ่นักล้ำไป บ่น้อยล้ำไป หื้อฮู้จักประมาณในก๋านบริโภค บางคนแม่แลงเนี่ยมื้อสุดท้ายเนาะ ซึ่งตี้จริงมันก็บ่จ๋ำเป๋นหยังกับชีวิตนักอะนะ อย่างตุ๊เจ้าเปิ้นก็อดได้นะ เปิ้นก็อยู่ได้ ฉันแต่น้ำนมน้ำหยังก็อยู่ได้ละอะ แต่บางคนนี่ถ้าบ่ได้ข้าวนี่มันลำบาก สังเกตจากก๋านญาติโยมตี้มากักตั๋วตี้เนี่ยนะฮะ เปิ้นเอาข้าวกล่องมาหื้อ เป๋นผัดกะเพรากา เป๋นหมี่กา เป๋นหยังกาอะ หลายคนก็จ่มนะว่า มันบ่อิ่มเหมือนน้ำพริก เหมือนอันบ้านเฮานะ มันบ่เป๋นกับข้าวเมืองอะ เนาะ ถ้าเป๋นจอผักกาดกา เป๋นยำเต้ากา เป๋นแก๋งมะนุนกา เนาะ มันอิ่มนะ ข้าวนึ่งอะ เนาะ อันเปิ้นก็เอาข้าวกล่องมาหื้อ ก็เป๋นข้าวสวยข้าวเจ้า เนาะ โอ้ มันตั้งสองก่องสามก่อง ก็กิ๋นเมินก็ก้ายนะ หลายคนก็สั่งตางบ้านว่า เอายำเต้ามาส่งเด้อ นี่นะ เอายำป๋าแห้งมา ชาวบ้านก็เอามาส่งหื้อกั๋นนะ คือ ก็กิ๋นจะไปหื้อมันเกินประมาณกับก๋านกิ๋น หรือว่าในก๋านฮับได้ของร่างก๋าย ถ้าเกินมันก็เป๋นโต้ษนะ โต้ษตี้เกิดจากก๋านกิ๋น อย่างน้อยเนี่ยมันก็สะสมในร่างก๋ายเป๋นไขมันนะ ทำหื้อเกิดโรคอ้วนนะ ไขมันอย่างอาตมาภาพเนี่ย เป๋นไขมันอุดตันในเส้นเลือด ฮิมบ่ดีในช่วงเดือนมีนาคมตี้ผ่านมาเนี่ย ฮิมจะได้มรณภาพแล้วนะ อันไขมันไปอุดตันในเส้นเลือด ทำหื้อเส้นเลือดไปเลี้ยงสมองบ่ตันนะ ก็ทำหื้อสุขภาพเสียมากจ๋นฮักษาเยียวยา เดี๋ยววันตี้ 24 ธันวาคมนี้นะ หมอนัดตรวจรอบสุดท้ายนะ หมอนัดตรวจรอบสุดท้ายก็กึ๊ดว่าน่าจะหมดละ ยาจะบ่ได้ฉันละ ก็ดีขึ้น ไปสลายเส้นเลือดตี้มันอุดตัน ไปสลายไขมันตี้มันอุดตันนะ หื้อมันคล่องตั๋วขึ้นหยังขึ้น ก็ดีนักขึ้น ความจ๋ำ ความเข้าใจ๋อะหยังปลอดโปร่งโล่งเบาดีนะ ดีมากนะ เพราะว่ากิ๋นยาฮักษากับหมอ โรงพยาบาลประสาทเจียงใหม่ เปิ้นเป๋นผู้เชี่ยวชาญโดยเฉพาะเกี่ยวกับระบบประสาทของร่างก๋ายต่างๆ ก็ทำหื้อดีขึ้นจัดนัก แต่ถ้าเนี่ยมันอยู่กับก๋านกิ๋นเนี่ย ถ้าเป๋นเรื่องของมันล้ำไป หมู่นี้ก็ต้องงดเว้น เรื่องของหวานล้ำไปเนี่ยนะ ทำหื้อสุขภาพมันเสีย นี่เปิ้นฮ้องว่าโภชเนมัตตัญญุตา แล้วโภชเนมัตตัญญุตานี่ท่านผู้ฟัง มันส่งผลกระทบต่อก๋านแสวงหา หมายความว่า ถ้าเฮาฮู้จักประมาณในก๋านกิ๋น เฮาก็ฮู้จักประมาณในก๋านแสวงหา แต่ถ้าบ่ฮู้จักประมาณในก๋านกิ๋นนะ เฮาก็จะบ่ฮู้จักประมาณในก๋านแสวงหา แจ้งบ่แจ้งก็ออกไปละ แลงบ่แลงก็ปิ๊กบ้านเยียะนะ ปอบ่มีเวลาหื้อลูกหื้อเต้า ปอบ่มีเวลาผ่ออะหยัง บ่เยียะอะหยัง ปอบ่มีเวลาเข้าวัดเข้าวา ปอบ่มีเวลาได้กิ๋นได้ตาน ไปเซาะว่าหากิ๋นวันค่ำวันค่ำเยียะ แต่ถ้าเฮาฮู้จักประมาณในก๋านบริโภค หรือว่าโภชเนมัต